고생하셨습니다. 고생했어요. 고생하셨습니다. 네. 얘기해요. 네. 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 봄님 혹시 이따 끝나고 뭐 하세요? 네? 끝나고 뭐 하세요? 오늘 네. 오늘은 이게 일정 끝이. 그래요? 그러면 혹시 괜찮으면 좀 이따가 둘이 밥 한번 같이 먹을 수 있어요? 밥이요? 네. 우리 둘이? 네. 우리 회식? 다 오늘 같이, 회식? 다 같이? 다 같이. 오늘 소맥 한 잔 땡기는데 어떻게 회식 가는 건가요? 오늘 회식 아니고요. 네. 네. 좀 이따 좀 일정 있다 하지 않았어요? 저요? 네. 아니요. 네? 밥 먹을 생각하고 있었는데. 그래도 이거는 뭔가 저희 공과 사를 구분해서 한 거니까요. 예, 좀 저희 둘만의 뭔가 둘이? 시간이 제가 리얼로? 필요해가지고, 예, 리얼로? 예, 리얼로. 잠깐 좀 이게 살짝 빠져주시면 좋을 것 같은데요. 예. 네, 얘기하세요. 일단 뭐 봄님이 얘기하셔야지. 예. 근데 왜 저랑 네? 왜 둘이 다 뭐 오빠도 괜찮다고 하니까 다 같이. 일단 뭐 두 분이 얘기해 보세요. 오늘은 근데 그거 사실은 좀 제가 봄님이 오늘 좀 걱정돼가지고 그랬거든요. 좀 제가 봄님 오늘 좀 기분 안 좋으신 이유를 제가 알고 있어가지고. 제가 기분 안 좋은 이유 어떤 거? 네, 그 남자친구랑 헤어지셨잖아요, 엊그제. 봄님 헤어졌어? 엊그제? 네, 맞잖아요. 예. 헤어졌는데 네. 엊그제 얼마 안 돼가지고 헤어진 지 얼마 안 돼서 뭐 이렇게 자랑할 것도 아니고 그렇잖아요. 자랑할 것도 아니니까 그냥 그래서 오늘 이제 기분이 안 좋았는데 그래도 와서 이렇게 촬영하니까 또 이렇게 리프레시되는 느낌이 들기도 하고 근데 밥은 다 같이 둘이 먹기가 좀 그래서. 근데 그쵸 이게 근데 그래도 지금 많이 안 좋으시니까. 근데 그걸 어떻게 알았어? 네? 어떻게 알았어? 어떻게 아셨어요? 봄이가 말을 안 했는데. 네? 그거 뭐 제가 염탐한 건 아니지만 우연히 제가 봤는데요. 그냥 지금 보니까 프사 프로필도 지금 없어지셨고 지금 SNS 계정 잊어도 지금 사진 남자친구 사진 없으시잖아요. 그리고 얼마 전에 스토리에도 되게 의미심장한 말 올려놨잖아요. 그거 뭐냐 그거 인간의 감정은 누군가를 만날 때와 헤어질 때가 가장 순수하며 가장 빛난다. 바이 장폴 리히티. 리히터 장폴 리히터. 예, 맞아. 지금 봄님 지금 애써 막 밝은 척 하고 있는데 지금 많이 안 좋으시잖아요. 그러니까 제가 좀 위로에 좀 이게 술이라도 좀 이렇게 사드려야 되지 않을까 생각해서 지금 이렇게 말씀드리는 거예요, 진짜. 밥에서 술. 아니에요. 괜찮아요. 괜찮고. 근데 제가 봄님 봄아 내가 말을 놓을게. 어차피 우리 동갑이잖아, 그치? 동갑이니까 말을 놓을게. 근데 내가 뭐 너를 막 이렇게 뭔가 막 꼬시려고 그러는 거 아니야. 나 그렇게 막 호락호락한 사람은 아니고 그냥 너 이게 내가 아끼는 배우가 또 이렇게 힘들어 하니까 좀 위로의 말을 이게 감독으로서 이게 해야 된다 난 생각한 거지. 그렇다고 내가 뭐 내 위치를 이용해서 너를 뭐 이렇게 한다는 건 아니야. 내가 뭐 그런다는 건 아니고 아무튼 너 힘들잖아. 너 힘들잖아. 그러니까 너가 힘드니까 그래도 너한테 위로가 필요하기 때문에 너 지금 힘들잖아, 그렇잖아. 그러니까 약간 자만추하겠다는 게 이런 거구나. 이게 자만추. 지금 안 가셨어요. 빨리 좀 저희 둘만 좀 대화를 하고 싶어서. 내가 가면 안 될 것 같은데 이게 무슨 말씀? 빨리. 촬영 끝났잖아. 지금 다 갔는데. 지금 핸드폰 진동 계속 오는데 너 보고 전화 오는 거 아니야? 지금 하트한테 전화 온다. 하트? 잠깐 오늘은 좀 그렇고 네? 그 다음에 다 같이 한번 밥 먹어요. 감독님도 그렇게 해서 먹는 게 다음에? 감독님도 편하고 약간 대겸 배우님도 같이 하트가 해서 그러니까 그 분이니까 아직까지는 연결이 그건 거지? 그냥 좀 다툰 거고 지금 여기 그래서 그렇게 해놓은 건데
마치 과대망상증처럼 막 이렇게 아니 가대망상은 헤어진- 가대망상은 아니에요. 헤어진 게 아닌 네, 그냥 좀 다투고 서로 지금 잠깐 이렇게 거리를 좀 두는 시간인데. 빨리 가봐. 전화 받아. 전화 받아. 일단은 오늘은 어. 여기까지 하고 다음에 PD님이랑 어, 뭐 이렇게 해서 전화 받아. 고생. 고생. 다음에 먼저 들어갈게요. 먼저. 성훈 씨, 예. 그만 좀 해요. 왜 그러는 거야 진짜. 쉽지 않네. 끊을까요?